อันนี้คืออุทยานผาเด่นแท้นี่ ตอนแลงก็สิค่ำ มื้อนี้ผู้ข้าพามาเที่ยวมาชมอุทยานผาเด่น โอ้ แมงกะเบื้อก็หลายเด้อพุ้น ผีเสื้อแมงกะเบื้อก็หลายเด้อ คักได้พุ้น นี่แหละผีเสื้อ เขาว่าแมงกะเบื้อผีเสื้อกันเดียวกันนะนี่ หลายหลายหลายพุ้น มาหมู่นี้มาเจอผีเสื้อแมงกะเบื้อได้พุ้น ดำอยู่ได้ นี่ เพิ่นบินได้ นี่ก็คือเป็นอุทยานผาเด่นแล้วหมู่นี้ ผีเสื้อเพิ่นหลาย ผู้ข้าพาทองคำพาชมเนาะ เอาเรื่องจริงผ่านจอมาให้เบิ่งว่าบริเวณนี้ทิวทัศน์สวยงามคักได้ เบิ่งแล้วก็ได้ 10 กว่าปีเนาะ บ่ได้มา 10 กว่าปีแล้ว หากลับมา มาเที่ยวมาชมบริเวณได้อันอุทยานผาเด่น ผาเด่น เคยแต่มาตึกเห หลายปีแล้วบ่ได้มา หมู่นี้เขาเจ้าก็ตัดหญ้าคักเท่าใด เขาเจ้าตัดหญ้า คาดว่าสายไฟนี่ กลางคืนแสดงว่าสิมีไฟแจ้งเด้ หมู่นี้ถ้าเบิ่งนี่ เขาเจ้าต่อสายไฟลงมา คิดว่าไฟสิแจ้งนั่นนะ หมู่นี้ บริเวณนั้น อุทยานผาเด่นอันนี้ หมู่นี้มีคนมานอนบ่กลางคืนหมู่นี้ สงสัย สงสัย สงสัยสิมีคนมานอนตามเบิ่ง ไผอยากมาเที่ยวก็คืออยู่หมู่นี้ บรรยากาศคักเด้ โรแมนติกหมู่นี้ ทิวทัศน์สวยงามคักได้ เบิ่งแล้วก็ได้ ข้าเอาเรื่องจริงผ่านจอมาให้เบิ่งเนาะ ทิวทัศน์ของอุทยานผาเด่นละหมู่นี้ คักได้ พระเจ้าเฮ็ดสร้างไว้เนาะ ให้คนมาเที่ยวมาชม คนก็มีคนพายเฮือแต่พวกไกลๆ ขึ้นเฮือจะสองคนได้พายเฮือพุ้น ไกลเด้ เขาเจ้าใส่พายเฮือใส่โมงแต่ไกลบ่ได้พุ้น คาดว่าต้องเป็นไทบ้านหนองไผ่หั้นแหละ ผู้ข้าเว้า ตะเว็นบ่ายคล้ายค่ำเด้อ ตะเว็นก็พุ้น ตะเว็นก็ต่ำลง ต่ำลงก็ได้ผู้ข้า หน่อยผู้ข้าก็สิโมสะเมือเอาไว้ไงอันนี้ นี่แหละอันอุทยานผาเด่นแหละอันนี้คัก ทิวทัศน์งามเด้ ทิวทัศน์งาม ทิวทัศน์คักว่าไงนี่ อุทยานเพิ่นคักได้แถวนี่ ผมก็มาอยู่ที่อ่างเก็บน้ำบ้านหนองไผ่ครับ หรือว่าอุทยาน มากับลุงคุณเด้อ มื้อนี้ลุงคุณเพิ่นก็มานำเด้อ มีบันไดเด้อ บันไดข้ามไปต้นตะเว็นบ่ได้บ่ มีสะพาน สะพานข้าม